มาเถิงตี้นอน มาเถิงในสุด มาเถิงในห้องครัว มาเถิงในห้องน้ำ มาเถิงวัด มาเถิงรถตี้ก่ำลังขับอยู่ ทุกเจ๊าท่านตังหลายจะได้ยินเสียงนี้ จากจุดปฏิบัติก๋าน 90.75 ออกอากาศตี้วัดโสภณาราม บ้านศาลา หมู่ 3 ตำบลดอนแก้ว อำเภอแม่ริม วันนี้ตังสถานีวิทยุบนดอยสุเทพ เปิ้นก่ำลังปรับปรุงสถานีวิทยุอยู่ เปิ้นของดชั่วคราว จะปรับปรุงหื้อมันดีขึ้น ขอประกาศหื้อปี้น้องสิบซาวจาวบ้าน ตี้ฟัง 96.0 นั้น จะบ่ได้ยิน จะได้ยินเฉพาะตี้บางสถานี ตี้เปิ้นถ่ายทอดเสียงธรรมะ เพื่อประชาชนจากตุ๊ลุงเต้าอั้น ท่านตังหลายบ่ต้องสงสัย ได้นำเอาธรรมะมาประกาศหื้อท่านผู้สนใจ๋ในศีลในธรรมตังหลายได้ฟัง เปื้อจะได้เป๋นคติเตื๋อนอกเตื๋อนใจ๋ ปี้ฮู้สองน้องฮู้นึ่ง ธรรมะตี้นำมาเสนอนั้น บ่ใจ้ตุ๊ลุงกึ๊ดเอา แต่งเอา แป๋งเอา เป๋นธรรมะในตางพระพุทธศาสนา มีนักหนาป้าป้าน 84,000 พระธรรมขันธ์ เวลานี้เปิ้นประกาศธรรมะกั๋นทั่วบ้านทั่วเมือง เปื้อหื้อคนเฮาได้มุ่งแสวงหาธรรม ได้ประดับจิตประดับใจ๋ หื้อได้เป๋นคนตี้สำนึกในบาปในบุญในคุณในโต้ษ อันใดควรทำ อันใดบ่ควรทำ เปื้อจะได้สำนึกอยู่ตลอดเวลา ถ้าบ่มีใผเตื๋อน บ่มีใผนำเอาออกมาแสดง เฮาอาจจะได้ฮับข้อมูลตี้บ่ดี เมื่อได้ฮับข้อมูลตี้บ่ดีแล้วก็เป๋นเหตุหื้อคนเฮาอยู่กับสังคมบ่มีความสุข เมื่อตะวานี้มีโยมคนนึ่งมาติดต่อกับ อู้ไปอู้มาว่าเปิ้นฮับเอาคนต่างศาสนาเข้ามาทำงานจ้วยคนนึ่ง วันนั้นเป๋นวันพระ เปิ้นจวนคนต่างศาสนานะ ซึ่งบ่ใจ้ศาสนาพุทธนะ เอารถมาส่งเปิ้นมาวัด เปื้อจะได้มาทำบุญ ปรากฏว่าคนต่างศาสนาคนนั้นบ่ยอมมา ใจ๊อย่างอื่นนี่ไปหมด แต่ใจ๊มาวัดนี่บ่ยอมมา ก็คนตี้มาติดต่อตุ๊ลุงก็เลยถามว่าเป๋นเจื้อใดบ่มา เปิ้นว่าเปิ้นบ่นับถือศาสนาพุทธ นอกจากบ่นับถือศาสนาแล้วยังบ่ปอ บ่ยอมเข้าวัดเข้าวาแถม เหมือนกับเป๋นเสือ เป๋นสิงห์ เป๋นกระทิง เป๋นงูเลี้ยวเกี้ยวก๋อน จะขบจะตอด เพราะเหตุว่าได้ฮับข้อมูลตี้บ่ดี จงเกลียดจงชังกั๋น ทำหื้อคนคนนั้นอยู่กับเปิ้นได้ แล้วก็เปิ้นอยู่กับตั๋วบ่ได้ เพราะเหตุว่าไปได้ฮับข้อมูลตี้ผิด ตุ๊ลุงจึงนำมาเสนอกู้เจ๊ากู้เจ๊า หื้อต้านตังหลายฟัง เปื้อจะได้ฮับข้อมูลตี้ถูกต้อง ก๋านอยู่ก๋านกิ๋นกับกั๋นจะมีความสบาย มีความสุขบานหวานใจ๋ ได้นำเอาธรรมเกี่ยวกับจริยธรรมสำหรับป้อบ้านแม่บ้าน คือป้อเฮือนแม่เฮือน คนตี้อยู่ครองฆราวาส มาเสนอหื้อปี้น้องตังหลายฟัง ตึงมวลหมดกั๋นมี 10 ข้อ ได้อธิบายไปแล้วสองข้อ ข้อนึ่งว่าอยู่บ้านเปิ้น อย่าไปนำเอาไฟออก แล้วอย่าไปนำเอาไฟนอกเข้า คือเรื่องตี้บ่ดีภายในบ้าน บ่ว่าป้อจายแม่ญิง อยู่กับป้อเมียแม่เมีย อยู่กับป้อผัวแม่ผัว ใผ ใผเป๋นเจื๊อใด มีลักษณะใด อย่าไปนำเอาไปออกตังนอก เพราะเป๋นก๋านเผยข้อมูลตี้บ่ดีบ่ดัก หื้อเปิ้นได้ฮู้ ฝ่ายนอกอันตี้บ่ดี บ่มีสาระมีประโยชน์ บ่นำเข้า นำเอาแต่ของตี้ดีนำเข้ามา ได้สองข้อ วันนี้จะนำเอาข้อตี้สาม มาเล่าหื้อต้านสาธุชนคนดีตังหลายได้ฟังแถม มีใจ๋ความว่า รู้จักตอบแทนแก่ผู้ที่เคยให้ หรือรู้จักให้ คือหมายความว่า มีก๋านหื้อกั๋น สมมุติว่าป้อจายไปแอ่วไปอยู่กับบ้านแม่ญิง แม่ญิงมาอยู่บ้านป้อจาย จะต้องมีก๋านเอื้อเฟื้อเผื่อแผ่ในวงศาคณาญาติ ตั้งแต่ป้อเมียแม่เมีย หรือป้อผัวแม่ผัว อ้ายของผัว ปี้ของผัว อ้ายของเมีย น้องของเมีย ตลอดเถิงวงศาคณาญาติ อันนี้เปิ้นฮ้องว่า รู้จักตอบแทนแก่ผู้ที่เคยให้ หรือรู้จักให้ ฮู้จักหื้อ ฮู้จักหื้อ ก๋านหื้อนั้น บ่ใจ้ว่าขนทรัพย์สมบัติของตั๋วหื้อ หื้อความคุ้นเคย หื้อจ้วยก๋านจ้วยงาน ในเวลาเปิ้นมีก๋านมีงาน เปิ้นจะได้ฮู้ว่าอันนี้เป๋นผัวของใผ อันนี้เป๋นเมียของใผ บ่ทำตั๋วเป๋นเจ้าเป๋นนาย สภาวะเช่นนี้เกิดขึ้นในสมัยโบราณ เปิ้นเอื้อเฟื้อเผื่อแผ่ซึ่งกั๋นและกั๋น ฮู้จักก๋านไปก๋านมา มีหลายรายเกยได้ยินเปิ้นเล่าหื้อตุ๊ลุงฟัง บางทีไปได้ผัวตี้อื่น เปิ้นมีก๋านมีงานตางบ้าน เปิ้นไปบอกหื้อ มานึ่งเก่า บางทีก็บ่เข้าบ้านสักกำ มีธุระจะไปตี้อื่น เอาซองยื่นหื้อเปิ้น บางทีก็มานึ่งเก่า บ้านป้อผัวแม่ผัว บ้านป้อเมียแม่เมีย บ่นอนบ้าน บ่หื้อความอบอุ่นกับครอบครัวนั้น ปากั๋นไปนอนโรงแรมเหีย เวลาเกิดขึ้นอันใหม่ ก็ลุกจากโรงแรมมาเหียกำ ความติดต่อความคุ้นเคยมันบ่มี เอาเงินเอาทองเป๋นใหญ่เป๋นโต อันนี้เปิ้นบอกว่า คนเฮาต้องจ้วยก๋านจ้วยงานกั๋น ก๋านหื้อจ้วยก๋านจ้วยงานนี่ก็เรียกว่าก๋านให้ หื้อของกิ๋นของใจ๊ อันนี้เอื้อเฟื้อเผื่อแผ่ซึ่งกั๋นและกั๋น ฮู้จักหื้อ เปิ้นทำอะหยังหื้อเฮาไว้ จ๋ำไว้ แล้วถ้ามีโอกาสจะได้ตอบแตนเปิ้น จ้วยเปิ้น เฮาได้ฮับความอุปการะจ้วยเหลือหยังก็จะได้จ้วยเหลืออันนั้น อันนี้เปิ้นสอนหื้อชุมชนสังคมในหมู่บ้าน ได้จ้วยเหลือกั๋นซึ่งกั๋นและกั๋น เวลานี้ในภาคเหนือของเฮานี้ยังมีอยู่ จ้วยกั๋นไปจ้วยกั๋นมา ยังมีความเป๋นปี้เป๋นน้องเอื้อเฟื้อเผื่อแผ่ซึ่งกั๋นและกั๋นอยู่ มีก๋านมีงานจ๋ำเป๋นได้หยุดได้ยั้ง ถ้าเฮาไปตี้อื่น เอาง่ายๆ อย่างไปตางกรุงเทพฯ กรุงธนนี่ มันจะบ่มี เจ้ย บ่มีก๋านหื้อก๋านปันก๋านจ้วยกั๋น สมมติว่ามีต๋ายเป๋นเหม็นเน่า เอาไปไว้วัด ดอกตี้ประดับประดา ก็ต้องไปจ้างคนอื่นมาเหมา ตลอดงานเต้าใด เอาเงินหื้อเปิ้นไปอะ เวลาจะกิ๋นข้าวกิ๋นน้ำ ก็บ่ได้ทำอาหารหยัง สั่งอาหารสำเร็จมา ถ้วยจ๊อนของเปิ้นหมด กิ๋นแล้วเปิ้นเก็บหมด โต๊ะตั๋งม้านั่ง บางทีก่ำลังกิ๋นอยู่ ก็ไปแวดขันโตกกั๋นผ่อหน้ามับๆ คนกิ๋นอยู่ก็อิ่มพ่องบ่อิ่มพ่อง จ๋ำเป๋นได้ลุก นอกจากนั้นแถมเกือบบ่ได้ทำอะหยังสักอย่าง ปี้น้องตี้ไปจ้วยก๋านจ้วยงานตลอดเถิงเจ้าภาพ ก๋าน ถวายทำบุญหื้อแก่ตุ๊เจ้า ก็มอบหื้อตางวัดจัดก๋าน เจ้าภาพบ่ได้เยียะหยังสักอย่าง มีกระเป๋าเหแก่น เตียวไปเตียวมา แนฮับซอง อันนี้มันบ่กิ๋นอกบ่กิ๋นใจ๋เหมือนกับจาวบ้านเฮา จาวบ้านเฮาตี้เปิ้นจะมาจ้วยกั๋น มีแต่เดิมแต่เถิมมาแล้ว เพราะว่าจาวบ้านเฮาได้ฮับข้อมูล จากอย่างตี้ตุ๊ลุงว่าเนี่ย รู้จักตอบแทนแก่ผู้ที่เคยให้ หรือรู้จักให้ เปิ้นมีก๋านมีงานหยัง บ่ว่าขึ้นหอใหม่ เฮือนใหม่ บวชกา เป๊กกา มีดยับเหียเทียนกา มีดน้อยเหียอันกา ต๋องเหียแหลบกา เก็บดอกด้ายดอกหยังต๋ามบ้านต๋ามจองไปจ้วยเปิ้น ได้ผสุมจุมนุมกั๋น ได้ปรึกษาหารือ ได้จ้วยกั๋น อาหารก๋านกิ๋นก็จ้วยกั๋น ตัดต้นกล้วยมา โบะบ่ฟัก แก๋งสู้จู้กั๋น ต๋ำน้ำพริกจ้วยกั๋น กิ๋นข้าวอิ่มแล้ว จ้วยกั๋นล้างถ้วยล้างจาน กำนี้เป๋นกำของธนัญชัยเศรษฐี บอกหื้อนางวิสาขา ลูกสาวของเปิ้น ถ้าไปอยู่บ้านป้อผัวแม่ผัว หื้อทำอย่างอี้ หื้อตอบแตนบุญ จ้วยป้อผัวแม่ผัว ตุ๊ลุงไปหันเตื้อนึ่ง แม่ออกก็บ่บอกอะ จื้อว่าจาใด บ้านใดก็บ่บอก มันมีแต๊ เปิ้นมาขายปี่ต๋าน ซื้อปี่ต๋านไว้ แล้วไปกาด ไปซื้อไก่ เอาปี่ต๋านกับไก่เนี่ย ไปฝากป้อผัวแม่ผัว หำบ้านหำจอง นี่ลูกสะใภ้นะ อันเนี้ย ฮิมาก๊าขึ้น ฮู้จักตอบแตนบุญคุณ บ่ใจ้ว่าป้อตั๋วแม่ตั๋วอย่างเดียว ป้อผัวแม่ผัวมาบ้านมาจองกาบ่มากา ปะฝักไม้ไซเครืออันใดตี้ป้อผัวแม่ผัวชอบ บ้านเฮาว่าตี้มัก ก็เอาไปส่งหื้อเปิ้น ซื้อไปส่งหื้อเปิ้น แล้วครอบครัวนั้นอยู่เย็นเป๋นสุข มีความสุขบานหวานใจ๋ ปี้น้องตังหลาย ใผเกยเยียะเจื้ออี้พ่อง คนใดเยียะเจื้ออี้ได้นี่ ตุ๊ลุงขอตบมือหื้อเกียรติเป๋นอย่างมาก เข้าอยู่ในข้อธรรมข้อเนี้ย จริยธรรมป้อบ้านแม่บ้าน ป้อจายก็เหมือนกั๋น ป้อแม่เมีย แม่เมียมีก๋านมีงานหยัง ไปจ้วย ไปเติม ป้อกอยจะบวชน้องกา มีปอยมีลามกา บวชน้องเมียกา หรือว่าแป๋งหอยอเฮือนกั๋น เปิ้นไปจ้วยกั๋น สละก๋านสละงานตั๋วสักวันสองวัน บ่าเดี่ยวมัน บ้านเฮาเมืองเฮามันจะบ่มีเป๋นอย่างอี้ไปเหียแล้ว แล้วแถมกำนึ่ง มีพยาบาลถามตุ๊ลุงว่า ตุ๊ลุงว่าป้อออกแม่ออกมันหมายความว่าจาใด ก็กำนี้มันจะหายไป ตุ๊ลุงก็ค้นมา หื้อต้านตังหลายได้ฟังว่าป้อออกแม่ออก กำว่าป้อออกแม่ออกนี้ คนแต่ก่อนเปิ้นว่า คนใดมีลูกป้อจายไปอยู่วัดจะบวช แต่ว่าป้อแม่อับจ๋น จะแต่งลูกแก้วแห่ลูกแก้วขึ้น กึ๊ดปอยกึ๊ดลาม บ่สามารถกึ๊ดได้ มีคนใดคนนึ่งมาขอเป๋นเจ้าภาพ ฮับเป๋นป้อออกแม่ออกขึ้น นำเอาลูกของคนตี้ยากจ๋นนั้นไปบวชเป๋นเจ้าภาพ อันนี้เปิ้นก็ฮ้องว่าป้อออกแม่ออก เพราะฉะนั้น กำว่าป้อออกแม่ออกตี้ตุ๊ลุงนำมากล่าวนั้น หมายความว่า ผู้ฟังกู้คน บ่ว่าหนุ่มบ่ว่าแก่ ป้อจายแม่ญิง เป๋นป้อออกแม่ออกของตุ๊ลุง เป๋นคนตี้คล้ายๆ กับบวชตุ๊ลุง เป๊กตุ๊ลุงมา อุปการะซึ่งกั๋นและกั๋น จ้วยเหลือกั๋นอย่างอี้ เฮาฮ้องว่าป้อออกแม่ออก เป๋นต้น ลูกตี้เป๋นป้อออกแม่ออก เปิ้นบวช เปิ้นฮ้องลูกแก้ว ถ้าว่าเป๋นตุ๊เจ้าอยู่ ก็ขึ้นก็ลงบ้านป้อออกแม่ออก ถือว่าเป๋นป้อเป๋นแม่ของตั๋ว บางทีอยู่บ่ได้เมิน สึกหาลาเพศออกไปเหีย เปิ้นมาเยียะนาหื้อป้อออกแม่ออกกิ๋น 3 ปี๋ก่อน ครอบครัวสองครอบครัวระหว่างป้อแม่ของเณรก็ดี ของตุ๊เจ้าก็ดี ป้อออกแม่ออกก็ดี เลยเป๋นครอบครัวเดียวกั๋น เป๋นปี้เป๋นน้องกั๋นไป เป๋นญาติกั๋นไป มีก๋านมีงานหยังมาจ้วยเหลือกั๋น มีบ่าฟักเอาบ่าฟักมา มีบ่าป๊าวเอาบ่าป๊าวมา มาโบ๊ะบ่าป๊าว ผ่าบ่าป๊าว บ่าป๊าวจ้วยกั๋น เป๋นครอบเป๋นครัว มีความอบอุ่นมากในสมัยตะก่อน นำมาเล่าหื้อปี้หื้อน้องตังหลายฟังว่า บ่าเดี่ยวนี้จะมีก่อแม่ญิงคนใดพ่อง ตี้กึ๊ดหาป้อผัวแม่ผัว มีป้อจายคนใดพ่อง ตี้กึ๊ดหาป้อเมียแม่เมีย มันเกือบจะมีบ่มีแล้ว เกือบจะหมดแล้ว ถ้าใผได้ฟังตุ๊ลุงเล่าหื้อฟังนำมาเสนอเวลานี้ ขอลองปฏิบัติก่อยลอ ไปหาป้อผัวป้อแม่ผัว ไปหาป้อเมียแม่เมีย เปิ้นเอากั๋นใหม่ๆ นี่ แต่ก่อนนี่เปิ้นไปเนาะ เอาของกิ๋นของว่า อาหารก๋านกิ๋น ข้าวตอกดอกไม้ ไปแอ่วหาป้อผัวแม่ผัว ถ้าว่าผัวมาอยู่ตวยเมีย บางเตื้อก็ไปแอ่วหาป้อเมียแม่เมีย เพราะว่าเมียมาอยู่กับผัว เปิ้นเอาข้าวต้มข้าวหนมมาหยังมาฮั้ว เผียวเป็ดเผียวไก่ปู้น ตี้มันสุก อาหารก๋านกิ๋น เอาไปแอ่วหา เปิ้นฮ้องว่าจาใดฮู้ ลืมไปเหียละ หื้อไปเกยกั๋น หื้อไปฮู้จัก อันใดเป๋นน้อง อันใดเป๋นปี้ ลองกึ๊ดใจ๋เต๊อะ ป้อออกแม่ออก มันจะมีความสุขขนาด ตี้ได้ฮู้จักว่า อันนี้เป๋นเมียบ่าน้อย อันนี้เป๋นผัวอี่หล้า อย่างนี้เป๋นต้น เพราะฉะนั้นกำนี้เป๋นของกำโบราณแล้ว รู้จักตอบแทนแก่ผู้ที่เคยให้ หรือรู้จักให้ จ้วยกั๋นไปจ้วยกั๋นมา สังคมของคนตางเหนือนี่มันจะหายไป จึงขอจักเจิญจวนปี้น้องตังหลาย ตี้แต่งงานไปแล้วก็ดี ยังบ่ได้แต่งงานเตื้อก็ดี ลองทำก่อย จะฮู้สึกว่าครอบครัวนั้นอบอุ่น บ่เหลือว่าเอาตุ๊เจ้าไปเป๋นตุ๊เจ้าวัดนี้ ไปเป๋นเจ้าอาวาสวัดปู๊น เปิ้นก็ยังสัมพันธไมตรีต่อกั๋นดี ระหว่างสองบ้านสองวัด มีกิ๋นสลากฮากไม้มาเติงกั๋น จะไก๋ปานใดก็ไปเติงกั๋น มีปอยหลวงปอยลามก็หัววัดเติงกั๋น เพราะคนคนเดียวนั้นก็คือตุ๊เจ้าไปกิ๋นหัววัด ไปเป๋นเจ้าอาวาสวัดนี้ ไปกิ๋นเป๋นเจ้าอาวาสวัดปู๊น พอสึกหาลาเพศไปแล้วก็ดี ต๋ายเหียก็ดี ก็หมดเรื่องกั๋น ขาดกั๋นไปเหียละ อันนี้คือความสุขภายในชุมชน ภายในหมู่บ้าน เกิดขึ้นภายในหมู่บ้าน แล้วความสุขก็จะเกิดขึ้นภายในหมู่บ้าน เพราะคนคนเดียวเป๋นทำสัมพันธไมตรีต่อระหว่างป้อผัวแม่ผัว ป้อเมียแม่เมีย หื้อเป๋นกู้เป๋นเกียมกั๋น แล้วเปิ้นยังฮ้องกั๋นเป๋นป้ออยู่ สมมุติว่าอี่หล้าไปเอาบ่าอ้าย ป้ออี่หล้าจะไปฮ้องป้อบ่าอ้ายว่าป้อ แม่ก็จะฮ้องว่าอี่แม่ เปิ้นฮ้องกั๋นอย่างอั้น ฮ้องป้อของลูกจายว่าอี่ป้อ ฮ้องป้อของลูกญิงว่าอี่ป้อ ฮ้องเป๋นป้อเป๋นแม่กั๋นแตนลูก มันเข้ากั๋นดี สัมพันธไมตรีกั๋นดี กึ๊ดหาฮ่อมเก่าฮ่อมหลังตี้เป๋นมาอย่างอั้น ตุ๊ลุงยังตันฮู้ตันหันอยู่ บ่าเดี่ยวนี้ฮ้องอย่างไอ้ ฮ้องเจื้อใดก็ฮ้องเจื้ออั้น เกยฮ้องกั๋นไอ้ก็ไอ้ ฮ้องกั๋นคุณก็คุณ บ่เป๋นป้อเป๋นแม่ไปเหียละ มีอะหยังก็บ่ใค่จ้วยกั๋นละ ต๋ายเป๋นเหม็นเน่าก็ดี ขึ้นหอใหม่เฮือนใหม่ก็ดี มีก๋านมีงานบ่ใค่จ้วยกั๋นละ ความสัมพันธไมตรี ความผูกพันกั๋นทางญาติก็ใค่หายไป แต่ว่าตางบ้านนอกบ้านนาของเฮายังมีอยู่ ตางในฮั้วในเวียงใก้ความเจริญแถมซ้ำฮ้าย เกยเป๋นเปื้อนเป๋นฝูง เอาลูกไปได้กั๋นก็อย่างนั้น ไอ้อย่างเก่าอย่างเก่าอย่างเดิมนะ บ่มีก๋านป้อกั๋นแม่ละ มันม่วนในสมัยโบราณ เพราะฉะนั้น คุณธรรม จริยธรรมของผู้ตี้เป๋นป้อบ้านแม่บ้าน ไปในอย่าไปนำออก ไปนอกอย่าไปนำเข้า ฮู้จักตอบแทนแก่ผู้ตี้เกยหื้อหรือฮู้จักหื้อ จ้วยเหลือกั๋นไปจ้วยเหลือกั๋นมา พลิก อะหยังก็เปิ้นว่า จิ๊นมาป๋าไป เอื้อเฟื้อเผื่อแผ่ซึ่งกั๋นและกั๋น คนแต่ก่อนเปิ้นจะไปแอ่วหากั๋น มีงูเหีย มีป๋าแห้งเหีย โอ้ ม่วน กั๋นเตื้อก็ ปอมีเจี้ยออกมา มีรายนึ่งไปแอ่วหาป้อผัวแม่ผัว ได้ผัวใหม่ แล้วผัวมาอยู่กับตั๋ว ป้อแม่เปิ้นก็สอน ก็ได้งูนพ่อง ป๋าแห้งพ่อง กะปิกะฮากะหยังก็ไป ไปหันใส่ป้อผัวแม่ผัว เปิ้นปั๊มต้นกล้วยค้าวอะ กล้วยค้าวเป๋นหวีเป๋นหวีนี่ เปิ้นเอายายไว้บนบ้าน เป๋นหวีเป๋นหวี เออ มันก็กึ๊ดใจ๋ละ ถ้าต๋อนปิ๊กนี่ ป้อผัวแม่ผัวตึงจะหื้อสักหวี เป๋นก้าตอบแทนกั๋น ปออู้อออมหยังกั๋นแล้ว เสร็จแล้วก็ลามาบ้าน มาเถิงประตู๋บ้าน กั้ง มันจะเอิ้นว่า เมือก่อนเน่อ อี่ป้ออี่แม่ บ่ว่าสักกำ เมือก่อนเน่อ กล้วยค้าว ใจ๋มันติดกล้วยค้าวปู้น เปิ้นมีเจี้ยกั๋นอย่างอี้ตลอดมาน่ะ เหลียวหลังเอิ้นใส่ป้อผัวแม่ผัว เมือก่อนเน่อ กล้วยค้าว ใจ๋นึกปู้น อันนี้มันมีเป๋นความจริงแต๊ ถ้าบ่อั้นเปิ้นจะบ่มีเจี้ยออกมา แถมข้อนึ่งว่า อย่าให้แก่คนที่ไม่ควรให้ เปิ้นว่าจาอี้ หื้อฮู้จักหน้าตี้ อย่าไปหื้อกับคนตี้บ่ควรหื้อ ไปอยู่บ้านเปิ้น เช่นจาใด เช่นคนขี้คร้าน บ่ใค่เยียะเวียกเยียะก๋าน เป๋นปี้เป๋นน้องกั๋นแต๊ แล้วมาขออยู่เฮาอยู่ติ๊กๆ เปิ้นว่าอย่าไปหื้อ มีบ่มีก็อย่าไปว่าบ่มี เฮาบ่หื้อ เพราะว่าต้องถามหมอนั้นหมอนี้เหียก่อน ต้องอ้างหมอนั้นหมอนี้เหียก่อน เฮาจะไปหื้อคนเดียวบ่ได้ เพราะมันขี้คร้าน คนตี้เอาเฮาไปแล้วบ่เอาคืนมาก็จะไปหื้อมันแถม เป๋นป้อผัวแม่ผัว ป้อเมียแม่เมีย เป๋นปี้อ้ายผัวอ้ายเมียก็จ้าง จะไปหื้อมันแถมซ้ำ มันจะทำหื้อคนเฮาขี้คร้านต่อไปแถม นักหนาปาป้าน มันย่ามตั๋วตวย มันเกยได้แล้วก็มาละ เตื้อของ่ายก็มาขอติ๊กๆ เนี่ย เปิ้นว่าอย่าไปหื้อแก่คนตี้บ่ควรหื้อ อันนี้กำสอนของคนโบร่ำโบราณ คนใดตี้หื้อเฮา เฮาก็หื้อคนนั้น อันใดคนตี้บ่หื้อเฮา อย่าไปหื้อ หื้อทำหื้อมันถูกต้อง ถ้าหื้อไปเรื่อยๆ กำเดียวจะผิดจะเถียงกั๋น เกยปึกษาหารือกั๋น กำเหล่านี้เป๋นกำเก่ากำแก่ มีมานานแล้ว ได้เป๋นไปฮ้อยกี่สิบปี๋ 20 ปี๋ 30 ปี๋แล้ว ตุ๊ลุงนำมาฟื้นเล่าหื้อปี้น้องตังหลายฟัง อันนี้เป๋นจริยธรรม คุณธรรม ของป้อเฮือนใหม่ แม่เฮือนใหม่ ตี้จะไปอยู่กับบ้านป้อเมียแม่เมีย ไปอยู่บ้านป้อผัวแม่ผัว เปิ้นจะสอนลูกเปิ้นอย่างอี้ ใค่ขอฝากอันนี้ไว้หื้อป้อแม่ผู้คนตี้ก่ำลังจะมีลูกเขย ก่ำลังตี้จะมีลูกสะใภ้ ลูกเฮาไปอยู่กับเปิ้น เป๋นลูกเขยของเปิ้น บ้านเฮาว่าลูกจาย ลูกเฮาไปอยู่บ้านเปิ้น บ้านผัว ก็เรียกลูกสะใภ้หรือลูกญิง ถ้าก่อนตี้จะไปอยู่กับเปิ้นนะ จ้วยกั๋นสอนละอ่อน อย่างละอ่อนจะได้จดได้จ๋ำไว้ แล้วก็ขอฝากกับละอ่อนตี้จะมีผัวใหม่เมียใหม่ ไปอยู่บ้านเปิ้น ป้อจายจะไปอยู่บ้านแม่ญิง แม่ญิงจะไปอยู่บ้านป้อจาย อันนี้เป๋นคุณธรรมตี้ จริยธรรมตี้ใจ๊มาได้เมินแล้ว และได้ประโยชน์ตวย บ่าเดี่ยวนี้เปิ้นตึงบ่ฮู้จักกั๋นแถมซ้ำ ลูกสะใภ้มาอยู่บ่ฮู้จักป้อจักแม่ลูกญิง ลูกเขยมาอยู่บ่ฮู้จักป้อจักแม่ของลูกจาย ลูกสะเขย อยู่ตี้ไหนเป๋นคนเจื้อใดบ่ฮู้ ใค่ได้กั๋นเอาไปเลย แล้วอะหยังจะเกิดขึ้น คือปัญหาเกิดขึ้นมาแล้ว เกิดละอ่อนละกั๋นแล้ว ลูกอยู่กับใผ จ๋ำเป๋นแม่เฒ่าป้อเฒ่าได้เลี้ยงลูก ผัวมันละอี่น้อยไปเหียแล้ว เมียมันละบ่าอ้ายไปเหียแล้ว จ๋ำเป๋นป้อเฒ่าแม่เฒ่า โอกาสตี้จะได้จ้วยเหลือสังคม เข้าวัดเข้าวาพ่อง มีก๋านมีงานกับวัดกับวา บ่ได้ไปแล้ว นั่งเฝ้าหลานอยู่หั้นแล้ว อันนี้นำมาเสนอหื้อปี้น้องตังหลาย ลองนำเอากำโบราณ โบร่ำโบราณมาปฏิบัติกั๋นพ่อง บ้านจองของตี้ของเฮาจะมีความสุขบานหวานใจ๋ บ่าเดี่ยวนี้มัน 6 โมงเกิ่งป๋ายแล้ว ใผตี้ยังบ่ลุก ลุกเหียเน่อ ลุกเน่อ 6 โมงเกิ่งป๋ายแล้ว ตะวันออกจัดสูงแล้ว แล้วก็ศรัทธานาบุญตังหลาย ลุกเน่อ ลุกเน่อ ขวายแล้ว ฮัลโหล ฮัลโหล นมัสการเจ้า โอ้ เดี๋ยวหลังไมค์ขออู้สักกำหน่อยเจ้า หน้าไมค์เนี่ยก่ะ หน้าไมค์ มันจะดีว่ะ ฮะ มันจะดีว่ะ ก็เอาป้าว่าก่ะ อันนี้นะ ใค่ปรึกษาตุ๊อาหน่อย ตุ๊อาเจ้า เจริญพรเน่อ ออกความคิดได้จาดดี เสนอมาเต๊อะ มีสมุดอวยพร และมีพระบรมฉายาลักษณ์ของพระเจ้าแผ่นดิน ขออวยพรหื้อพระเจ้าแผ่นดินทรงหายจากก๋านเจ็บก๋านป่วย มีคนดีในบ้านในจอง ความจริงตี้บ้านศาลานี้ ผู้ใหญ่บ้านกู้คนตี้เป๋นมาแล้ว ได้ทำกั๋นกู้ปี๋กู้ปี๋มาแล้ว แม่ดีเด่นหลายปี๋มาแล้ว ปี๋นี้ตางวัดจะได้จัดในนามของเจ้าคณะอำเภอ ฮัลโหล เอาพร้อมกั๋นตึงสองอันองค์ก็ได้เนาะตุ๊อาเจ้า เจ้า เริ่มตั้งแต่ศีลหน้าเนาะเจ้า ศีลหน้า เจ้า เจ้า มีอันตึงสองพระองค์อะเนาะ เจ้า เอาพร้อมๆ กั๋นเนาะเจ้า เจ้า คนจะได้ไปวัดหลายๆ คน แล้วจะได้ว่า เออ ไปแม่ริมบ่ได้เนาะ ไปตี้วัดตี้ก็ได้ อะเนาะเจ้า ตี้วัดก็ได้ เจ้า มันจะได้ เสร็จแล้วเฮาก็ได้เอาไปรวมตี้อำเภอเนาะเจ้า เออ เอาไปรวมกั๋น เจ้า จะได้มีจื้อมีเสียงกับเปิ้นพ่องเนาะ บ้านศาลา โอ้ เปิ้นมาออกศรัทธาวัดโสวนาราม เปิ้นก็มีจิตมีใจ๋กั๋นเนาะเจ้า เออ เจ้า เอา ดีแล้วเน่อ คุณแม่ราวัณระเบง จุดประกายออกหื้อ เป๋นคนคิดริเริ่ม ถูกต้องแล้ว ถูกต้องแล้ว เฮาจะได้ปรึกษาหารือกั๋นจัดสถานตี้ ฮัลโหล ครับ ไหว้สาครับ ถามปัญหาครับ โอ้ อ้อ ว่าแม่ดีเด่นนั้นประกอบไปด้วยธรรมอะหยังกี่ข้อครับ เออ ขอหื้อตางคุณได้ตอบก่อน ฟังรายก๋านเนี่ย เออ แม่ดีเด่นประกอบด้วยธรรมกี่ข้อครับ ตี้เป๋นพรหมของลูกนะครับ ครับ ไหว้สาครับ ครับ แม่ดีเด่นนี้จะต้องมี นึ่ง จ้วยก๋านจ้วยงานภายในหมู่บ้าน เปิ้นมีก๋านมีงานหยัง บ่อยู่บ่ดาย ไปจ้วยเปิ้น ฮัลโหล ฮัลโหล และอยู่ระหว่างการแก้ไขค่ะ ตี้ไหน The number you called is temporarily out of order. It is being under repaired. Thank you. Yes sir. โอ้ มีเปรียบฝรั่งมั่งค่าปู้นเน่อ บ่ธรรมดาเน่อ โอ้ ขอบคุณนักๆ แต้งกิ้วหลาย ตี้ประกาศมาว่าก๋ำลังอยู่ในข่ายปรับปรุงแก้ไขเครื่องส่งของเปิ้น แล้วเป๋นภาษาอังกฤษตวย ใผแปลได้แปลมาหื้อตุ๊ลุงฟังลอ นึ่ง เป๋นคนตี้จ้วยเหลือจาวบ้านจาวจอง บ่อยู่บ่ดายเต๊อะ จ้วยเหลือสังคมตวย สอง เป๋นแม่ตี้ฝึกหัดดัดนิสัยลูกเต้ามีกี่คน ก็ฮักเสมอต้นเสมอป๋ายกั๋นหมด อบรมสั่งสอนลูกได้ดี หื้อจ้วยเหลือจาวบ้านจาวจอง จ้วยเหลือสังคม ข้อตี้สามนั้น ความประพฤติของแม่ ก็เป๋นคนประพฤติตี้ดี ถ้าว่ากิ๋นเหล้าเหียพ่อง เล่นไพ่เหียพ่อง อันนี้เปิ้นก็อย่าไปพิจารณา ฮัลโหล ไหว้สาเจ้า เจ้า โทรลูกไหนมา โทรลูกไหนมาบอก โทรลูกจากบ้านพามาเจ้า บ้านหยังบ่บอกหื้อตุ๊อุ๊ยอะ บ้านดอนปูน บ้านดอนปีน ดอนปูน ดอนปีน บ้านผา บ้านหนอง บ้านผา บ้านทา เจ้า บ้านทาละปูน เจ้า โอ้ ใค่แต๊ใค่ว่า อนุโมทนาบุญเจ้า ฮะ อนุโมทนาบุญเจ้า เออ จะถามหยังตุ๊อุ๊ย ขอหื้อตุ๊อุ๊ยฮักษาสุขภาพ เออ เป๋นห่วงตุ๊อุ๊ยล่ะ เจ้า เออ ยินดีนะลูกเน่อ เจ้า น้อง น้องเข้าโฮงเฮียนหรือยัง น้องฟ้า เข้าแล้ว ยังบ่เข้า ยัง เจ้า เออ อัน จะไปเหลือกำป้อกำแม่นะลูกเน่อ เจ้า เออ ฟังกำป้อกำแม่ดีแล้ว เจ้า แถมน้อยจะได้เป๋นป้อแม่ดีเด่นนะ เนาะ เจ้า จะได้เอาเงินหื้อเปิ้น อย่างบ่าน้องน่ะ เล่นเกมทศกัณฐ์น่ะ ป้อ เจ้า ได้ล้านเนาะ โอ้ น้องจื้อหยัง ฟ้า ฮะ น้องฟ้า น้องฟ้า เจ้า โอ้ น้องฟ้า สูงด้า กิ๋นข้าวหรือยังลูก เจ้า โอ้ กิ๋น แล้ว กิ๋นแล้ว จะแต่งตั๋วไปโฮงเฮียน เจ้า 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 เออ ไหว้สาเจ้า โชคดีเน่อลูกเน่อ เจ้า อนุโมทนาบุญเจ้า เจ้า เออ ตึงป้อ ตึงแม่ ตึงลูก ตึงเต้า ขอบุญ สาธุ บุญฮักษาเน่อลูกเน่อ โอ้ เก่งแต๊ๆ มีฝรั่งก็มี ละอ่อนก็มี ลูกศิษย์ลูกหาของตุ๊ลุง นอกจากนั้นแล้ว เลี้ยงลูกดีแล้ว บ่มีโต้ษบ่มีต๋า และสังคมยอมฮับ จะต้องมีคนรับรองอยู่ อย่างน้อยก็ป้อหลวงเป๋นคนรับ จะแจกเกียรติบัตรหื้อแม่ดีเด่น ยกย่องคน คนใดทำความดีก็หื้อเป๋นคนดี ในก๋านแผนพัฒนาประเทศชาติเปิ้นว่า ยกย่องคนดี ตีคนชั่ว จะได้ฮู้ตั๋วว่า ใผดี ใผตี้เขาว่าทำดีบ่ได้ดี ตุ๊ลุงได้ยินมาเมินแล้ว ทำดีบ่ได้ดี ตุ๊ลุง ปี๋นี้จะยกย่องคนทำดีหื้อได้ดี โดยตี้ว่าตุ๊ลุงบ่ฮู้ว่าใผเป๋นคนทำดีพ่อง มันหลายบ้านหลายจอง จะทำในฐานะตี้เป๋นเจ้าคณะอำเภอ จะยกย่องแม่ดีเด่นทุกหมู่บ้าน ในอำเภอแม่ริมนี่มี 90 กว่าหมู่บ้าน แล้วตางองค์การบริหารส่วนตำบล อบต. เปิ้นก็จ้วยเหลือ ในก๋านพิมพ์เกียรติบัตรพ่อง ออกหนังสือพ่อง เฮาจะจ้วยกั๋น เฮาจะฮ่วมมือกั๋น เฮาบ่แตกบ่แยกกั๋น เฮาบ่มองคนในแง่ฮ้าย มองคนในแง่ดีตลอดเวลา ฮัลโหล ฮัลโหล ครับ ไหว้สาถามปัญหาครับ เมื่อพระนางสิริมหามายาสวรรคตแล้ว คือต๋ายไปแล้ว เจ้าชายสิทธัตถะได้ทรงแต่งงานใหม่กับใผ จื้ออะหยัง มีโอรสธิดากี่คนครับ แต่งงานกับใผ จื้อหยังครับ ขอทางผู้ฟังได้ช่วยตอบครับ ไหว้สาครับ คนถามถามผิดไปแล้ว บ่ใจ้เจ้าชายสิทธัตถะโล ถามว่าเมื่อพระนางสิริมหายาสวรรคตไปแล้ว ต้องพระเจ้าสุทโธทนะ เอาใผมาแต่งงานตวย บ่ใจ้เจ้าชายสิทธัตถะ ถามผิดเน่อ ตุ๊ลุงบ่ตอบเน่อ ข้อนี้นะ เออ เพราะว่าเจ้าชายสิทธัตถะมีโอรสองค์เดียว ฮัลโหล ไหว้สาเจ้า เออ ขอตอบตึงสองข้อตี้เปิ้นถามมา เออ ข้อแรกตี้เปิ้นถามเนาะ ก็ธรรมะข้อไหนตี้ทำป้อแม่เลี้ยงลูกได้ดีน่ะ เออ พรหมวิหารสี่เจ้า ฮะ เมตตา กรุณา มุทิตา และอุเบกขา พรหมวิหารสี่ เจ้า เออ แล้วข้อตี้เปิ้นถามตะกี้นี่คือ อะหยังเนาะ เปิ้นถามว่าเจ้าชายสิทธัตถะแต่งงานกับใผ เปิ้นว่าอั้น มันบ่ใจ้เจ้าชายสิทธัตถะ เจ้าสุทโธทนะเนาะ เออ เมื่อพระนางสิริมหามายาสิ้นพระชนม์ไปนี่ก็คือเปิ้นเอาพระนางประชาบดีโคตมีเจ้ามาเลี้ยงพระเจ้าชายสิทธัตถะ ซึ่งเป๋นโอ รสอะเจ้า ถูกต้องอะเจ้าตุ๊ลุง ถูกต้องแล้วครับ เจ้า เออ เปิ้นว่าเจ้าชายสิทธัตถะแต่งงานกับใผ เฮาว่ามันบ่มีแล้ว เจ้าชายสิทธัตถะมีก้าพระนางยโสธราคนเดียว เออ เปิ้นว่าเปิ้นถามว่าพระเจ้าสุทโธทนะอภิเษกสมรสกับใคร ฮัลโหล ครับ ก็ถามผิดถูกต้องแล้วครับ คือพระเจ้าสุทโธทนะครับ เออ แล้วก็ถามว่าพระเจ้าสุทโธทนะได้ทรงแต่งงานใหม่กับใผต่อไป แล้วก็มีโอรสจื้อหยังครับ เออ เอา ใผตอบได้ตอบเน่อ บ่ใจ้เจ้าชายสิทธัตถะแต่งงานใหม่ คือพระเจ้าสุทโธทนะ สนะ อภิเษกสมรสกับใคร แล้วมีพระราชโอรส พระธิดา พระโอรส แถมก่อ แล้วมีจื้อว่าหยังพ่อง ฮัลโหล ไหว้สาครับตุ๊ลุง อ๋อ เจริญพร ตุ๊เจ้าก่าคนอะ ครับ อันนี้จากจังหวัดน่านครับตุ๊ลุงครับ อ๋อ ได้ยินบ่ ครับผม จังหวัดน่านถ่ายทอดเน่อ บ่มีปัญหาครับ อ๋อ มีปัญหาละ ฮัลโหล เออ โอ้ ได้ยินแล้ว อันสบายดีก่อครับตุ๊ลุงครับ โอ้ ดี ดีมาก ออกอากาศได้สบาย ครับ ครับ วันนี้ถ่ายทอดอยู่ก่อ อะหยังก่อครับ ตังน่านถ่ายทอดอยู่ก่อ ถ่ายทอดครับ โอ้ ผมอยู่ตี้สถานีครับ อ๋อ ถ่ายทอดอยู่นะครับ เออ ดีละ ครับ โอ้ ยินดีเน่อ ครับ เป๋นตุ๊เจ้าเนาะ อะหยังก่อครับ เป๋นตุ๊เจ้าเนาะ กาว่าเป๋นคนบ้าน อ๋อ เป๋นคนบ้านครับผม โอ้ ถ่ายทอด บ่ใจ้ตุ๊เจ้าครับ โอ้ ดีแต๊เว้ย ใจ๋บุญเนาะ ครับ ใจ๋บุญเนาะ ครับ ฟังกู้วันนะ ถ่ายทอดกู้วันนะครับ เออ ครับ ดี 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 แล้วก็อันวันนี้ยังแควนน้อยเนาะ อันวิทยุอัน 96 บนดอยสุเทพ เปิ้นบ่ถ่าย คนฟังบ่ใค่กว้างเนาะ บ่ใค่กว้าง แม่นละ แล้วก็อันโทรศัพท์เบาหน่อย กู้เตื้อนี่ปะท้อ เออ โทรหายากขนาดเนาะ ครับ แม่นน่ะ ครับ อันดูตั้งโทรกำนี่ เออ ตั้งจังหวัดน่านเปิ้นบ่ฮู้จักเบอร์โทร วันนั้นโทรไปกำนึ่งเนาะ เออ อันเบอร์โทรศัพท์ 053121058 นั่นก่อครับ แม่นละ ครับ ครับ เออ เผื่อคนฟังตังน่านนี่เปิ้นจะได้โทรไปอันปัญหาตุ๊ลุงพ่องเนาะ เออ เออ เฮาโทรไปถามปัญหาเนาะ ครับผม ครับ จะได้ก่อน รักษาสุขภาพด้วยนะครับตุ๊ลุงครับ เออ เอา ยินดีเน่อ ครับผม สวัสดีครับ ห่วงตุ๊ลุง เจริญพรเน่อ โอ้ ตั้งไปเผียนน่านปู้น ฮัลโหล ฮัลโหล หลุดไปเหียแล้ว ว่าแถมใหม่ว่า พระเจ้า ฮัลโหล ไหว้สาครับ เออ ตี้ อันขอตอบกำถามครับ อันนี้นะครับ อันตี้ว่าคนตี้เป๋นลูกของพระนางมหาประชาบดีก็คือพระเทวทัตแม่นก่อครับ ฮะ พระเทวทัตแม่นก่อครับ บ่ใจ้ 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 อ๋อ นี่บ่ใจ้ก่อครับ เออ บ่ใจ้ เอ้ย ผมก็บ่แน่ใจ๋ เพราะว่าจ๋ำบ่ได้ครับ เออ บ่ใจ้เทวทัต ปี้ป้อ อันนั้นเป๋นหยังครับ เดี๋ยวผมจะฮู้ตอบนะครับเนาะ ตุ๊ลุงเนาะ เออ เออ ครับ ไหว้สานะครับ โอ้ เจริญพร จื้อนันทะกับรูปนันทาเน่อ นันทะนี่เป๋นป้อจาย รูปนันทานี่เป๋นแม่ญิง หลังจากพระนางสิริมหามายาทิวงคตแล้ว ฮัลโหล พระนางสิริมหามายาทิวงคตแล้ว เปิ้นเอาพระนางประชาบดีโคตมีมาเป๋นผู้เลี้ยง ฮัลโหล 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 เปิ้นเอาประชาบดีโคตมีน้องของพระนางสิริมหามายามาเลี้ยงเจ้าชายสิทธัตถะ แล้วเอาไปเอามาในที่สุดมาก็ได้นางประชาบดีโคตมีมาเป๋นพระน้านางของพระพุทธเจ้าเนี่ย มาเป๋นมเหสีแถม เป๋นคนตี้สอง เออ แล้วก็ได้เกิดลูกแถมสองคน จื้อนันทะกับรูปนันทา ก็จ๋ำไว้เน่อ ป้อออกแม่ออก คนผู้ฟังตังหลาย เฮาเป๋นจาวพุทธ ฮัลโหล ครับ ไหว้สาถามปัญหาครับ 36 ดวนนี่เป๋นจื้อต้นไม้อะหยัง หรือว่าหน่วยไม้อะหยังครับ ครับ 36 ดวนเป๋นจื้อต้นไม้อะหยัง หรือว่าหน่วยไม้อะหยังครับ 36 เดือน ครับ อันนี้บ่ใจ้ธรรมะเหียก้า เป๋นปัญหาอย่างอื่น 36 เดือน เป๋นจื้อของต้นไม้อะหยัง ใผตอบได้ตอบมาเน่อ หลังจากตี้นางสิริมหามายาทิวงคตแล้ว พระเจ้าสุโธทนะ เอาพระนางประชาบดีโคตมีมาเลี้ยงพระพุทธเจ้า เลี้ยงเจ้าชายสิทธัตถะ และก็ต่อมาในตี้สุดมาก็พระเจ้าสุโธทนะก็เลยแต่งงานกับพระนางประชาบดีโคตมีเป๋นน้องเมีย แล้วเกิดลูกสองคนจื้อนันทะกับรูปนันทา มันเจี้ยมันมีตั้งแต่หั้นเป๋นต้นมา จาวพุทธของเฮา มันเมาน้องเมียน่ะ จั้งไปเมาน้องเมีย ตุ๊ลุงจะอู้แจ้งหื้อฟังเน่อ ฟั่งโทรมาเต๊อะเน่อ นั้นก็เมียมันต๋าย มันเมาเมีย น้องเมียมันละ เมียมันต๋าย ไห้บ่ดักสักเตื้อ ไห้อยู่หั้น เออ ติดแล้วเนี่ย ฮัลโหล เป๋นจาใดดักปิ้ง ฮัลโหลแล้วนะ ฮัลโหลตุ๊ลุง เออ อ๋อ ได้ยินก่อ ฮัลโหล เออ ไห้หาเมียมัน ใผจ๋ำดักมันก็บ่ดัก ไห้อยู่หั้นนะ ป้อก็จ้าง แม่ก็จ้าง ปี้น้อง เปื้อนฝูง ไห้หาเมียมัน ใผมาจุดักก็บ่ดัก เขาก็เลยบอกหื้ออีหล้าน้องเมียมันนะ อีหล้ามึงยังไปจุปี้จายมึงไห้ ไปดักเหียพ่อง น้องเมียมันก็ฮู้ลายละ ว่ามันเมาอีหล้า มันไห้บ่ยั้ง ก็เลยไปจุมันน่ะ ก่ำลังไห้อยู่อัก อัก อัก อีหล้าก็ไปปลอบว่า โอ้ ปี้จายเหย บ่ไห้ ไห้หา อีปี้มันต๋ายไปแล้ว มันไปคืนมาอย่างแถม เออ ก๋านแปงก๋านโน่ อีหล้า เนี่ย ไห้อย่างใดอะ อีหล้าก็ว่า โอ้ เป๋นหยัง ปี้มันต๋าย น้องมันมีอยู่เหรอ ก่ำลังไห้อยู่อัก อัก อัก วันพูกเปิ้นก็จะเผาละ ดักเหีย นี่ลูก ลูกกูนี่ไปหาวันพูกยังเป๋นกี่วัน อีหล้า เอี่ย เออ ก่ำลังม่วน ฮัลโหล ครับ ไหว้สาถามปัญหา จากพุทธเจ้า ตรัสรู้เป๋นพุทธเจ้าแล้ว แล้วไปพักตี้ไหนก่อนครับ ไปประทับตี้ไหนก่อน ครับ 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 ขอผู้ฟัง ครับ ครับ แต่ว่ามันผิดหัวกั๋นกับอันเนี้ย ก่ำลังอู้อยู่โทรศัพท์มาหา เออ เปิ้นถามว่าหลังจากพุทธเจ้าตรัสรู้แล้วไปพักตี้ไหนก่อนวะ ใผได้ตอบมาเน่อ อันเนี้ย แต่ว่าผิดหัวกั๋นกับอันเนี้ย คือบ่ฮู้แต๊ บ่ฮู้เล่น ก่ำลังอธิบายอยู่ โอ้ ถามมาเหียแล้ว เอาก่อนเนาะ 7 โมงป๋ายแล้ว ตุ๊ลุงจะย้างก่อนเน่อ ยกมือไหว้ปันเน่อ ตุ๊ลุงจะปันปอนละ ขอหื้อได้อยู่ดีมีสุข อายุมั่นขวัญยืน หิมาก๊าขึ้น มีโจคมีลาภเหมือนกั๋นกู้คนเน่อ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสตุ มาเต ภวัตวันตราโย สุขีทีฆายุโก ภวะ อภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง